సర్లే సర్లే చూస్తాం, పరీక్ష చేసి చూద్దాము. నోరు తెరచు. బాగుంది. తిరుగు. గాలి బాగా తీసుకొని వదులు. గాలి బాగా తీసుకో, నేను చెప్పినప్పుడు వదులు, సరేనా? బాగా తీసుకొని వదలాలా, సరేనా? నువ్వు గాలి బాగా తీసుకో. ఇంకా కొద్దిగా తీసుకో. ఇంకా కొద్దిగా తీసుకో. వదులు. వదలమంటే బుక్కులనే వదలమని చెప్పింది. వదిలేస్తే ఇక్కడ కాదు బాబు. ఆపాయా మురళి, ఆపో. ఎక్కడ దొరికినావా నువ్వు మా ప్రాణానికి? రూమ్ అంతా చెడిపోయా, మొత్తం గబ్బు అంతా అయిపోయింది మొత్తం. రే అంతా స్ప్రే అంతా కొట్టరా, మొత్తం అంతా అన్ని చోట్ల స్ప్రే కొట్టు. ఎక్కడ దొరుకుతారా? బాంబు అంటే ఈ బాంబు రా సాయి, కడబాంబు ఏమనుకొని భయపడి సచ్చి. వాడిని లేపు, వానికి తీసిపోయి బాటలెక్కి